اللهم صل على وعلى آل سيدنا مولانا محمد. আম্মা বাদ, আজকের বাৎসরিক বাহর শাহ রহমতুল্লাহ আলাইহির ইসালে সওয়াব মাহফিলের সম্মানিত সভাপতি সাহেব, কমিটির সকল সদস্যবৃন্দ, আমন্ত্রিত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, যুবক ভাই অকল, সামান্য সময়সীমা নিয়া আমি গুনাহগার আপনারার খেদমতো উপস্থিত। তিলাওয়াতকৃত আয়াতরে সামনে রাখিয়া আর আহাদিসে নববী থাকি যে হাদিস আমি তিলাওয়াত করছি, ইটারে সামনে রাখিয়া সামান্য সময় আলোচনা করার চেষ্টা করমু। আল্লায় আমারে তৌফিক দিতা হোক, আল্লাহুম্মা আমিন। আমার পূর্ববর্তী বক্তা মাঝিরগ্রাম মাদ্রাসার মুহাদ্দিস দীর্ঘ সময় এত মূল্যবান আলোচনা করছে, এরপরে আর আলোচনার দরকার আমি মনে করি না। কিন্তু যদিও আদেশ করা অইছে আলোচনা করার লাগিয়া, সামান্য সময় আলোচনা করমু, বেশি সময় আপনারার নষ্ট করতাম না। যে আয়াত আমি আপনারার খেদমতো তিলাওয়াত করছি, ইটা আপনারার সবর জানা আছে। মুসলমানর ঘরো জন্ম লওয়ার পরে কিছু বড় অইছে, মক্তবো গেছে, যাওয়ার পরেও বাচ্চায় সূরা ফাতিহার মাধ্যমে এই আয়াত ইটা সে শিখছে। রব্বুল আলামিনে আমরারে শিখাইয়া দিছইন, ইহদিনাস সিরাতাল মুস্তাকিম, সহজ সরল রাস্তা মৌলার কাছে অবলম্বন করার লাগিয়া, চয়েস করার লাগি, মৌলার কাছে চাইবার লাগি। পরর আয়াতো ফরমাইন, সিরাতাল্লাযীনা আনআমতা আলাইহিম, যে রাস্তা অনুসরণ অনুকরণ করলে মানুষরে পুরস্কৃত করা অয়, সেই রাস্তা অনুসরণ অনুকরণ করবার লাগি। আমরারে দুইটা নয়ন দিছইন মালিকে, বিনিময়ে কিচ্ছু লইছইন না। আস্তা দেহ রিচার্জ করিয়া দেখবা, কিন্তু পুরস্কৃত করতে অইলে কারে পুরস্কৃত করে? পুরস্কার এ পায় যে এর আগে কর্মজীবনরে সাজাইলায়। আমরারে শরীয়তে মুতাহহারার মাধ্যমে জীবনরে সাজাইবার আল্লায় তৌফিক দান করতা হউক, আল্লাহুম্মা আমিন। অন্য জাগার মাঝে রব্বুল আলামিনে ফরমাইন, أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين। যে রাস্তা অনুসরণ অনুকরণ করছইন যারা, যারা পুরস্কৃত অইছইন, এরার পরিচয় রব্বুল আলামিনে দান করিয়া কইন, أنعم الله عليهم من النبيين, যারারে পুরস্কৃত করছি, এরার মাঝে অইলা নবীন অকল, والصديقين, এরপরে সিদ্দিকিন অকল, এরপরে শুহাদা, এরপরে সালিহিন। أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين। এই চাইর গ্রুপ মানুষ। নবী আর আইতা নায়, আওয়া শেষ। আমরার নবী শেষ নবী নায় নি? এরপরে আর কুনু নবীর আবির্ভাব অইবো নি? জি না। আমার নবীয়ে ফরমাইন, ثلاثون دجالون الكذابون। আমার পরে 30 জন মানুষে মিথ্যা নবুয়তি দাবি করব। আমার পরে মিথ্যা নবুয়তি দাবি করব কয়জনে? 30 জনে। ثلاثون الدجالون الكذابون। মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনার জমিনো সশরীর থাকাকালীন কয়েকজনে নবুয়তি দাবি করছইন, এর মাঝে একজন অইলা মুসাইলামাতুল কাজ্জাব। এইন যখন দাবি করইন, দাবি করার পরে সেই দাবির মাঝে তাইন জয়ী অইতে পারছইন না, যেমনে আমার নবী মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়া থাকি পর্দা করছইন, মদিনায় রওজায়ে রসুলো আরাম করার লাগিয়া তশরিফ নিছইন। এই সময় যখন তান মুসল্লার মাঝে দাঁড়াইছইন সাইয়্যিদিনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, সাইয়্যিদিনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মুসল্লাত বওয়ার পরে সিদ্দিকে আকবরর জমানাত 60,000 সৈন্যবাহিনীরে মুসাইলামাতুল কাজ্জাবে একত্রিত করছে, করিয়া অন্যদিকে যুদ্ধর পরিকল্পনা করিয়া যুদ্ধর দিকে মানষরে আহ্বান করিয়া 60,000 সৈন্যবাহিনী বানাইছে, নিজে সেনাপতি অইছে। এদিকে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে সেই খবর পাইছইন, সেই খবর পাইয়া খালিদ বিন ওয়ালিদরে সেনাপতি বানাইয়া 15,000 সৈনিক দিয়া সেই যে জাগার মাঝে মুসাইলামাতুল কাজ্জাবে যুদ্ধর আয়োজন করিয়া যে জাগারে চয়েস করি রাখছে, এই জাগার নাম অইলো ইমামা। অউ স্থানর মাঝে তারা 15,000 গেছইন, গিয়া যুদ্ধ আরম্ভ অইছে। সংক্ষিপ্তভাবে কইয়া, যুদ্ধ আরম্ভ অইছে, যুদ্ধর মাঝে অনেক সাহাবায়ে কেরাম অকলে শাহাদত বরণ করছইন। অনেক সাহাবায়ে কেরাম অকলর অন্তরর মাঝে এমন ভূমিকম্প দিছে, আমরার মোকাবেলায় 60,000, আমরা অইলাম 15,000, কিভাবে আমরা জয়ী অইমু আমরা জানি না। সাহাবায়ে কেরাম অকলর এত ইমানি জজবা, পাওয়ার থাকাকালীন তারা পথভ্রষ্ট হওয়ার সম্ভাবনা দেখিয়া খালিদ বিন ওয়ালিদে বিশ্বস্ত কিছু সাহাবায়ে কেরাম অকলরে একত্রিত করছইন, করিয়া কইছইন, "আমরার সঙ্গী অনেকরা শহীদ অইতেছে, আর অনেক মানুষ ময়দান ছাড়িয়া যাইতেছে, এখন কি করা?" নজদ নামক যে জাগা, অউ জাগার কিনারার মাঝে ইয়ামামা নামক গ্রামর মাঝে মুসাইলামাতুল কাজ্জাবর লগে যুদ্ধ আরম্ভ অইছে। সেই যুদ্ধ তার ময়দান থাকি মদিনা অভিমুখে 1000 মাইল দূরে রওজায়ে রসুল মুখা সাহাবায়ে কেরাম অকলে দিশা ধরছইন। আল বেদায়া ওয়ান নেহায়া কিতাবর মাঝে হাফিজ ইমাদুদ্দিন ইবনে কাসির রহমতুল্লাহি তাআলা আলাইহি, তারিখে তবরির মাঝে ইবনে জরির তবরি রহমতুল্লাহি তাআলা আলাইহি ঘটনা বর্ণনা করইন। সেই দিন মুসলমান অকলে আওয়াজ দিছইন, "কানা শিআরুহুম ইয়াউমাইযিন ওয়া মুহাম্মাদা, ওয়া মুহাম্মাদা।" কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরাম অকলে আওয়াজ দিছইন, নবী সশরীরে জমিনো নাই, নবী দুনিয়ার জমিন থাকি মদিনার রওজা শরীফো তশরিফ নিছইন। আবু বকর সিদ্দিকে যারে নির্ধারিত করিয়া খালিদ বিন ওয়ালিদরে পাঠাইছইন। খালিদ বিন ওয়ালিদ সহ 15,000 সাহাবায়ে কেরাম অকল যারা যারা শাহাদত বরণ করছইন, এরার পরে যারা যারা সশরীরে আছলা, তারা সব মদিনা অভিমুখে ঘুরছইন। মদিনা অভিমুখে ঘুরিয়া আওয়াজ দিছইন, "ওয়া মুহাম্মাদা, ওয়া মুহাম্মাদা।" কুনু কুনু কিতাবর মাঝে লেখা আছে, "ইয়া মুহাম্মাদা, ইয়া মুহাম্মাদা।" হে মুহাম্মদে আরবি, আমরার লাগি সাহায্যর হাত বাড়াও। কউক্কা সুবহানাল্লাহ। হুজুর, আপনে আমরার লাগি সাহায্যর হাত বাড়াইন। أنعم الله عليهم من النبيين والصديقين, সিদ্দিকিন অকলর মাঝে আবু বকর সিদ্দিকে যারে নির্ধারিত করিয়া খালিদ বিন ওয়ালিদরে পাঠাইলা, এইন মদিনা শরীফ থাকি ডাক দিছইন। এরপরে অইলা শুহাদা অকল। শুহাদা অকল কারবালার ময়দানো যখন ইমাম হুসেন রাদিয়াল্লাহু তাআলা আনহুরে রক্তাক্ত করিয়া শরীরর মাঝে আঘাত দিয়া মাটির মাঝে ফালানি অইছে, ইমাম হুসেন রাদিয়াল্লাহু তাআলা আনহুর বইন হযরতে জয়নব বিনতে আলী রাদিয়াল্লাহু তাআলা আনহায় মদিনা মুখা দিশা ধরছইন। কারবালার প্রান্তর থাকিয়া মদিনা মুখা দিশা ধরিয়া কইন, "হে হুসেনের নানা, আজকে আপনার হুসেন রক্তাক্ত অইয়া পড়ি থাকছে, আপনে কই আছো?" কউক্কা সুবহানাল্লাহ। صلى الله على محمد وعليه وسلم، صلى الله على এদিকে ইমাম জয়নাল আবিদিন এজিদের কারাগারো বন্দী অবস্থায়, কুফার জেলো কারাগারর মধ্যে আবদ্ধ অবস্থায় ডাক দেইন, "ইয়া রাহমাতাল্লাহ, রাহমাতুল্লিল আলামিন, আনতা শাফিউল মুযনিবিন, আদরিক লি জয়নাল আবিদিন।" কউক্কা সুবহানাল্লাহ। হে রহমাতুল্লিল আলামিন, আপনার জয়নাল আবেদিন এখন কারাগারো বন্দী অবস্থায়, আপনে মায়ার নজর আমি জয়নাল আবেদিনর দিকে উঠাইলাও। কউক্কা সুবহানাল্লাহ। কুফার ময়দানো যারা লগি অইলে কিতা অয়? أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين। ইমাম জয়নাল আবেদিনে হুজুররে খেতাব করছইন, ইমাম হুসেনের বইন জয়নাব বিনতে আলী রাদিয়াল্লাহু তাআলা আনহায় হুজুররে খেতাব করছইন, সিদ্দিকে আকবরে যারে সেনাপতি বানাইয়া, খালিদ বিন ওয়ালিদ যারে বানাইয়া পাঠাইছলা, তান সঙ্গী যারা আছলা, যুদ্ধর সময় এমন পরিস্থিতি অইছে, বুঝা গেছে মুসাইলামাতুল কাজ্জাব যুদ্ধর মাঝে জয়ী অইবো, আমরা পরাজয়ী অইমু, আর কুনু বাঁচার উপায় নাই। হুজুরর মদিনা মুখা দিশা ধরছইন। وكان شعارهم يومئذ وا محمدا কইয়া আওয়াজ দিছইন। রহমাতুল্লিল আলামিনর নুরানি রুহানি পাওয়ারে আল্লাহ রব্বুল আলামিনে সাহায্য করছইন, তারা এই যুদ্ধর মাঝে জয়ী অইগেছইন। কউক্কা সুবহান। যুদ্ধর মাঝে জয়ী অইছইন। সেই কারবালার যুদ্ধর মাঝে ইমাম মুসলিমের দুই পুত্র, দুই পুত্র ইব্রাহিম আর মুহাম্মদ, ইবনে জিয়াদের চক্রান্তে আদেশ দিছে ইবনে জিয়াদে ধরার লাগি, যারে আদেশ দেওয়া অইছে সেই বাচ্চা দুইটারে সন্ধান করি করি আনছে, আনিয়া এই সেই দুই বাচ্চারে শহীদ করা অইছে। দেহ এখানো রইছে, মাথা অইন্যখানো রইছে। যার ঘরো গিয়া লুকাইছলা আত্মগোপন করিয়া প্রাণ বাঁচাইবার লাগিয়া, যার ঘরো গিয়া ঢুকিছলা, ইতিহাসর পাতায় পাওয়া যায়, রাত্রে দুই বাচ্চায় স্বপ্নে দেখইন রহমতুল্লিল আলামিনর সঙ্গে ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহু বেহেস্তর মাঝে ঘুরাঘুরি করইন। আমার নবীয়ে ফরমাইন, "হে মুসলিম, তুমার আদরের দুই সন্তান তুমি রাখিয়া আইলায়, এরা কবে আমার কিনারো আইবা?" কউক্কা সুবহানাল্লাহ। হযরতে মুসলিমে ফরমাইন, "হে রহমতুল্লিল আলামিন, আমি জানি অতি সত্বর আজকে ফজরের ওয়াক্ত অইতো নায়, আমার দুই বাচ্চা আপনার কিনারো আইবা।" কউক্কা সুবহানাল্লাহ। রাত্রে আত্মগোপন করছইন, ভদ্র মহিলায় আদর করিয়া ঘরো রাখছইন, স্বামী ঘরো আইছইন, আইয়া সন্ধান করিয়া বাচ্চায় স্বপ্ন দেখিয়া কান্দন করিয়া এক ভাইর কাছে স্বপ্ন বর্ণনা করইন। ছোট ভাইয়ে কইন, "ভাই, আপনে যেরকম স্বপ্ন দেখছইন, আমিও তদ্রূপ স্বপ্ন দেখছি ভাই।" দুজনর স্বপ্ন এক মিলছে, দুজনে গলাগলি করিয়া কান্দা আরম্ভ করছইন। যে তারার সন্ধানে বার অইছে, সন্ধান করিয়া ঘরো নিত, সে ক্রন্দনর আওয়াজ শুনিয়া অপর রুমো গিয়া দুই বাচ্চারে পাইছে, ধরিয়া নিছে, দুইটা গলা কাটিয়া এরারে শহীদ করি দিছে। শহীদ করা দেহ নিয়া দরিয়ায় ফুরাতর মাঝে ফালাইছে, আর দুইটা মাথা নিয়া ইবনে জিয়াদর সামনে তুলিয়া ধরছে মুসলমান। যেমনে ইবনে জিয়াদর সম্মুখর মাঝে দুইটা মাথা তুলিয়া দিছে, ইবনে জিয়াদে কয়, "এই দুই মাথা কার?" বলে, "এই দুই মাথা অইলো ইমাম মুসলিম বিন আকিলর আওলাদর মাথা।" বলে, "কিতার লাগি তুমি আওলাদ দুইটারে হত্যা করলায়, কিতার লাগি তারারে শাহাদত বরণ করলায়?" এজিদে তলব করছে, এরারে জীবিত অবস্থায় নেওয়ার লাগি। তো এখন যদি আমি জীবিতর লাগি সন্ধান লাগাই, তে জীবিত বাচ্চা আমি কই থাকি নিমু? তুমি সঙ্গে সঙ্গে যাও। সঙ্গে একজন জল্লাদরে দিছে, যে আল্লাহর হাবিবর বংশর লগে মহব্বত রাখে, হে মধ্যখানো গিয়া ফুরাত নদীর কিনারো গিয়া, ভাই মুসলমান, যে দুইটারে শিরচ্ছেদ করিয়া শহীদ করা অইছে, দুই বাচ্চারে, যে করছে তার মাথা দেহ থাকি আলাদা করছে, করিয়া দেহরে অন্য জাগার মাঝে ফালাইছে, আর বাচ্চা দুইটার মাথা দরিয়ায় ফুরাত নদী ইরাকো এখনো অবস্থিত, কুফার জমিনো আছে ভাই। আমার নয়ন দিয়া এক মাস আগে সেই নদী আল্লায় দেখাইছে, সেই নদীর মাঝে দুইটা মাথা, সেই দুইটা মাথা যেমনে ফালানি অইছে, দেহ ছাড়া বডি সকালে ফালানি অইছিল, বিকালে মাথা ফালানি অইছে, দুটা আইয়া একত্রিত অইগেছে। কউক্কা সুবহান। দুটা আইয়া একত্রিত অইগেছে। এদিকে গেলে সময় যাইব। আপনারারে দেখাইছি হুজুরর কাছে সাহায্য চাইবার লাগিয়া। আল বেদায়া ওয়ান নেহায়া কিতাবর মাঝে হাফিজ ইমাদুদ্দিন ইবনে কাসির রহমতুল্লাহি তাআলা আলাইহি তফসিরে তবরি যেইন লেখছইন, যান তফসিরর কথা, যার ব্যাখ্যার কথা কওয়া হয় উম্মুত তাফাসির, প্রত্যেক তফসিরর কিতাব যতই লেখছইন, এই সমস্ত তফসিরর কিতাবর মা উম্মুত তাফাসির, সেই উম্মুত তাফাসিরর যেইন লেখক, এর নাম অইলো ইমাম তবরি। ইমাম তবরি রহমতুল্লাহি তাআলা আলাইহি যে ইতিহাসর কিতাব, তারিখর কিতাব লেখছইন, সেই কিতাবর মাঝে পাওয়া গেছে যে খালিদ বিন ওয়ালিদর সঙ্গী যারা, এরা ওয়া মুহাম্মদা কইয়া ডাক দিছইন, ইদিকে ইমাম জয়নাল আবেদিনে ডাক দিছইন, ইদিকে হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মেয়ে হযরতে জয়নাব রাদিয়াল্লাহু তাআলা আনহায় ডাক দিছইন। এখন আও, আমরার বুজুর্গ অকলে নি কেউ নবীরে ইলা ডাক দিলা? আরব এবং আজমের প্রখ্যাত বিখ্যাত বুজুর্গ, যার নাম অইলো ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি। তাইন ডাক দেইন, রাসূলুল্লাহর বিরহ বিচ্ছেদে অন্তরর মাঝে আগুন লাগছে। ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি মুরাকাবার মাঝে বইন, বইয়া ডাক দেইন, ذرا چہرے سے پردے کو اٹھاؤ یا رسول اللہ، مجھے دیوانہ وحشی بناؤ یا رسول اللہ۔ সুবহান। তান প্রখ্যাত খলিফা, প্রধান খলিফা না, যদিও অইন কিবা না অইতা পারইন, আল্লামা আশরাফ আলী থানভী সাব, তান কিতাব অইলো নশরুত তিব। সেই নশরুত তিবর মাঝে তাইন ফরমাইন, یا شفیع العباد خذ بیدی। এই উম্মতের শাফি, আপনার কাছে আমি সাহায্যর হাত বাড়াইছি। কউক্কা সুবহানাল্লাহ। এখন কামিল মুমিন অইয়া ডাক দিলে, সেই ডাকো মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাড়া দিবা নি না নায়? হুজুর মদিনা শরীফ এখনো সশরীরে আছইন নি না নায়? পাইমু কেমনে? বলে, أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين। বুজুর্গানে দ্বীন অকলর সঙ্গ যেমনে ধরমু, ধরার বাদে শহীদ অকলর লাগাল পাইমু, যেমনে শহীদ অকলর সঙ্গ ধরমু, শহীদ অকলর সঙ্গ ধরার বাদে আমরা সিদ্দিকিন পর্যন্ত পৌঁছি যাইমু। আর সিদ্দিকিন অকলর সঙ্গ ধরার বাদে ইমামুল আম্বিয়া রহমাতুল্লিল আলামিনর ধার লই লইমু। কউক্কা সুবহানাল্লাহ। ও আল্লাহর কাছে সহজ সরল রাস্তা আমরা পাঁচ ওয়াক্ত চাই। اهدنا الصراط المستقيم। যে রাস্তা অইলো সহজ সরল রাস্তা, যে রাস্তা আপনার অনুসরণ অনুকরণ করার পরে মানুষ সুজা সুজি গিয়া খালেকে কায়নাত রব্বুল আলামিন পর্যন্ত পৌঁছি যায়। আমরা প্রত্যেকরে খালেকে কায়নাত রব্বুল আলামিনর পর্যন্ত গিয়া আমরার মকসুদে মঞ্জিল পর্যন্ত গিয়া পৌঁছিবার আল্লায় তৌফিক দিতো। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. صلى الله على محمد، صلى الله، صلى الله على محمد. দুরূদ শরীফ কিছু জোরে করি পড়ুক্কা। صلى الله عليه. দুরূদ শরীফ জোরে করি পড়িলে কিতা ফায়দা অয়, কইতাম নি? যেমনে আপনার আওয়াজ, জোরে আওয়াজ বার অইবো, কিন্তু লগে এশক আর মহব্বত অন্তরো থাকতে অইবো। মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত অন্তরো নিয়া কুনু মানষে যখন দুরূদ পড়িলায়, সেই আওয়াজ মদিনা শরীফ যায়, মদিনা শরীফ গিয়া রওজায় রসুলো প্রবেশ করিলায়। আল্লাহর হাবিবর রওজায়ে রসুলো প্রবেশ করার পরে আল্লাহর হাবিবর দেহ মুবারকর লগে আপনার আমার দুরুদের আওয়াজ লাগি যায়। সেই আওয়াজ দেহ মুবারকর সঙ্গে লাগার পরে ইখানো থামে না, আল্লাহর হাবিবর মাথা মুবারকর কাছে গিয়া পৌঁছি যায়। কউক্কা সুবহানাল্লাহ। হুজুরর মাথা মুবারকর লগে সেই আওয়াজ পৌঁছিয়া ইখানো থামে না, রওজায়ে রসুল থাকি সেই আওয়াজ বাহির অইয়া সুদূর ভারত থাকি কুনু আশিকে যদি দুরুদ পড়িলায়, তার চেহারার মাঝে আইয়া এই আওয়াজর নূর একটা মদিনার রওজায়ে রসুল থাকি বার অইয়া তার চেহারার মাঝে আইয়া পৌঁছি যায়, পৌঁছিয়া অন্তররে আলোকিত বানাইলায়। জোরে করি কউক্কা সুবহান। اللهم صل على وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا وعلى آل سيدنا. জোরে জোরে বলো, اللهم صل على اللهم صل على سيدنا مولانا রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডও মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগামী অইমু, বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইল, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইল, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যার দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইব। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের মেশাব অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন। আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, ইটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরুয়ে বিশ্বাস করইন না, এক গুরুয়ে বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা নায়, মানিয়াও মানতা নায়, বলে কিলা দেখো না। আল্লাহর বান্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করিলাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইবো বা 15 দিনো দিবো। যে পয়লা দিন নির্ধারিত করবো, এ দিলাইবো। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেইন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতইন। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতইন। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি কইছো। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইবো পারলে লইলাও। ইলা চলের না নি মার্কেটো? আমরা বলি, বেশ খুঁজিলে কইবো, "দিতাম না, কিতা করবে?" বলে, "তো তোরে মারমু।" বলে, "পারলে লইলাই।" বাদে এইন কইলা উঠিয়া, বলে, "দিতরে না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইবো, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবু কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা?" আল্লাহর জাতে জানেন, ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন। এক গুরু মানুষে আখেরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন। আল্লায় জানেন, অউ এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারার অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হউক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানর ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, "আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে।" ইলা কইন না নি কোনো মহাজনে? 16 লাখ শেষ রে বা খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক গুরা মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যায়। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7,000, 5,000, 2,000, 3,000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অই গেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছইন না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু, কিয়ামতর দিন আল্লাহর বন্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইনু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়, আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ পাক রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনও মানষরে কম দিও না, ওজনও মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বুধ হয়। বান্দরে কইলো, "রে বা, কিতা অইছে, তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "ও রুটি অখান বাঘ লইয়া মাইর লাগি গেছে।" ও বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অই গেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, ও বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অই গেছে অবায় বেশ, এখন অবায় থাকি এক কামড় খায়, এখন অই গেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, ও তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরার দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুসে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। ও 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা উঠাইলা, একটা শেষ করিলেন, 5,000 নেইন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার, বাড়িত আইয়ার, সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বন্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরেও যুদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বারইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা, ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারো, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না। ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি, এক আল্লার বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লার বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন, বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা চেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে গো, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইল, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইল, আমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইল, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা যা আল্লার হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা?" অউ সময় মেয়েটা উঠিয়া কইল, "ও আল্লার বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি। আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইল, "ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলে আর বাবার গেছে।" আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানটা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইল, বন্ধ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইল, মরি গেল। অখটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাতো ভাই গেছইন বন্দো রোয়া রোয়াত। যাইতে সময় সাতো ভাইয়ে সাতটা আটি আলির মুঠা লইয়া বন্দো গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করাত। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইল রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খানতা কইলাও কেনে, 10 জন মানুষ কিলা বিপদগামী অইবা? বুলে, থুড়া আরো রইছে না নি, বাকি অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলে, হারছি আধা খুয়াইয়া, আর কই নাই, দিলাই আল্লার হাওলা। যাও গো মা, আর কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন দেখি 10 জন মানুষ কিলা বিপদগামী অইবা, আমারে কও চাইন। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আট বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইলে, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ? ও আমার সারা টেকা গেল, যা কথা লইয়া আইছি। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে মারার, আপনার আমার কি করতাম? চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাহগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাহগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাহগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতরা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, কইবো নি কইন? সারর বস্তা ডবল আবাই জীবন কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিলউক্কা এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানো তিলাওয়াত করো", তে হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে। সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইন চাইন? শয়তানে আক্রমণ, শয়তান কেউ দেখলা নি কুনুদিন? জি না, না, দেখছইন তো। অউ কার্তিক মাস দেখবায় ধানও মুঠা মুঠা হোক দেখছইন। আপনারা কইন দেখছইন না, ধানও এগু বাড়ে না নি বা কচুয়া মুঠা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরা দেশো কিছু মানষে অলা আউরি বানাইলার, কিছু মুসলা বানাইলার। এর এক গুরে মানষে কয়, এরে, বুঝিসলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ দিছইন না, চুরি করি আনা যায়। ইগু কুন কিতাবো অইতো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ নাই। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইতা লালচে জিনিস, ইতা খাওয়া যায়। লালচে জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইতা মানষে ফসলর কিতা করে না, দাবি দুবার রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে, গাছ খুব ভাঙ্গে না, কই নেবে? কই। এর লাগিয়া বেশিরভাগ আগে হুরুতা খাইলেন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতা যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাটি। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার। ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়ার না, আমি খালি লা হাওলা ওয়ালা পড়িতাম পারতাম। শয়তানে ফু দিছে বাগান, নূহ নবীয়ে চিন্তা কররা, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া সাতটা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? সাতটা জন্তু। বুলে, "সাতটা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ হইত্রাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কছাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে সাতটা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। সাতটা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজ আলা অইবা।" বুঝবায়, ইটা কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজগু কিলা, হে খালি হরিণ ধরিয়া খাইতো নায় নি কইন চাই, নিমক হারাম নায় নি কইন চাই। তার কাম উত্তর অলা, যেটা পায় কামড়াইয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা এরা চুরি উরি করে, ওলা না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم، لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب أو كما قال عليه الصلاة والسلام। আল্লাহর রাসূলে ফরমায়, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা। কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়। প্রায় ফ্যামিলির দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লার বন্দেগান, এক আল্লার বন্দা ওয়াজো শুনছে, কুকুর বাড়িত ফালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু ফালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর ফালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ করো, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরিগেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবার, কাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর ফালে। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বইন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লার বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লার বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতান বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লার রাসূলে ফরমাইন, "কালা শিরকু বিল্লাহ।" 1 নম্বর অইলো, আল্লার লগে শরিক করিও না, আল্লার লগে শিরকি গুনা করিও না। এরলাগি আল্লার লগে শরিক করা মানে শিরকি গুনা। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশুনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদের আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কুনু মানুষ মারা গেলে এইভাবে নিরামিষ কুনু সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লার বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, হানিদ সাগর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবায়, বুঝাইছি? অলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানান ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হানিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশা বালা আছে, এত মরণ নাই। উত্তরেদি ফসরা ভালা আছে, এত মরইন না নি কই জানি। ইতা কিছু মানষে শুনাশুনি। قال الشرك بالله, তুমিতাইন আল্লারে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুগুরুর লাগি পারছইন না। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে ভালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি না, চুল তো পাইতা না। আর পাইবায় বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইমু। চলে না। না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইটার থাকি আমরার ক্ষতি করবো। যার জন্য চুলগুলা একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ। বুলে, অউ নিষেধ। কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, "লেখো খালি তাবিজো নাম লেখো।" দেখছইন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতর রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকে অউ মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু অউ মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অই যায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অই যায়। জাদু করিয়া কুনু মানুষরে যদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লাহর দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অই যায়। কুনু মানুষর টুনগুন করা অয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গিয়া আল্লাহর। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনাহ, গুনাহ কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারের পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারের পরামর্শ নিয়া মেয়েটার পেটের সন্তানটা নষ্ট করা হয়। ডাস্টবিনের মধ্যে ফালানি অর, গর্ত করিয়া কোনো জাগার মধ্যে রাখা অর। এইভাবে ছোট্ট ছোট্ট মায়ের পেটের সন্তানরে ডাক্তারের পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তাইন কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লাহর কাছে গিয়া কিন্তু সবাই আটকিবা। ওয়া আকলুর রিবা, সুদ থাকি তুমি তান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবে, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কই দিলাম। ওয়া আকলুর রিবা, তুমি তান সুদ থাকি বাঁচার চেষ্টা করো। ওয়া আকলুল মালাল ইয়াতিম, এতিমর মাল থাকি তুমি তান বাঁচার চেষ্টা করো। বাপ মরি গেছইন এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন, আল্লাহর রসুল খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কেউ কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, ইন্নাল্লাযীনা ইয়াকুলুনা আমওয়ালাল ইয়াতামা যুলমান ইন্নামা ইয়াকুলুনা ফি বুতুনিহিম নারা ওয়া সায়াসলাউনা সাঈরা। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? ওয়া আকলুল মালাল ইয়াতিম ওয়াত তাওয়াল্লি ইয়াউমাজ জুহবি। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমি তান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লাহর জিকির, আল্লাহু আকবার ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লাহর বন্দেগান, ওয়া কাযফুল মুহসিনাতিল মুমিনাতিল গাফিলাত, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমি তান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো একটা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনুখানো। অউ তো যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে।" তহমত এখান তুলিলাই। আস্তে আস্তে লাগা ঘরইন্তে কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো, কত লাগাই দিল।" মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ির বুড়া বেটার খাসলতে ওতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার। অউ তো তহমত তুলি দিল। বুঝবাইছো নি? অলা দেশো চলের নি না, না বুঝে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাইচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না বুঝে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর থাকি ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। তো মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, তাদের কিছু কাম উম করায়, হুরুতায় পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন দিয়ে ঝাড়ু দেইন, ওটা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, ওটা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারের না, লাস্টে উঠে করবো, কথা হুনছইন তো, মেসাব বড় হুড়িন দি দেখছি, খালি বড় কিরাকিতি পর্দা খালি। অউ তো শুরু করি দিল। অউ একেবারে আউরি। অউ যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনাহ কবিরা। নবীজিয়ে ফরমাইন, বন্দারে, তুমিতান ইভাবে সাতটা জিনিস থাকি বাঁচো। সাহাবায়ে কেরাম অকলরে কইলা, ও সাহাবী অকল, তুমিতান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমিতান হালাক অইবায়, নতুবা তুমিতান বরবাদ অইবায়। ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়া অইয়া কইবো, আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা। এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামাত থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, ফরিস্তা অকল, তুমি তার আমলনামাত থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও। অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। বুঝে, যদি কয় না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বহুত দূর, বহুত দূর না, ইখান কিয়ামত পাইমু না, না কই যায় পাইমু। এর লাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার ভালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন। একদিন খাইল না বেটা, দিলাইল। আর একদিন কইলে, দেখিস তুই সাদ্দা দেও, দিলাইল। 3 নম্বর দিন দেখলে, অবায় হরিয়া দেবে, কইবো, ও বেহায়া অগুয়া, অউ সাদ্দা খুজিতো। 10 টেকার সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি? কইবো না, না কই চাই। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, দেখি সিগারেট অগু দেও। বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইল, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, না, না, নাই রে বউ, কিও নাই। অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? অউ এক গুরু আসল খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস ভালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এর লাগি কেউরর কাছে টেকা আনতো, সময় মতো দেইন, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফ স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে, আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামাম আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় করতা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম করতা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া আত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ খান্তা করিয়া। আল্লাহ, আমাদের মাই আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করি আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কান বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি, আল্লাহ, মক্কা মদিনা আপনে দেখাইতায় না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া খান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কোন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.